โอ้ยปีดอกน้องกันสิโอเค good morning พี่กุลิบิสต์พี่เรนโบว์จะใส่เจอเนี่ยให้มึงจับไอ้กรงเมมเบอร์ไงนี่ด่าอันนี้สิเฮ้ยจับซีดานุสิตกฟอยยืมด่าอันนี้มาเฮ้ยด่าตกอันนู้ยืมด่าอันนู้กระจอบนู้ฟอยยืมกรมยืม morning happy merry christmas everybody ด่าล้ออ้อย mr jimmy ว่าเคยมึงเด็ดนั่นเด็ดเขาตะมวยนะเรามาทางมุกทางนี้ก็น่าเยอะไม่น่าเห็นโจ้เอาย่อมตัวตาเอาย่อมเอาไปให้ตาหนุ่มเอาไปโจ้ยูซีนู่นฮะมาจีนเดย์เอาไปให้จีนน้องนู่นมาจีนน่ะมาจีนเออนี่เตเอาไปจีนซีคืนวีเตอร์อ๋อลิบี้ทำมาขึ้นเลยไปยูอานาอยู่สไลด์ไปยูเตอร์โอเคโอเคđó là cô chân sân các bạn đó là cô má ở đây chúng ta anh hay si đi tiêu tiền rồi đi rồi hạt bát đây mình làm em ri chưa đi rồi một năm mà hạt được ở đây là châu đấy mày cần tao cái nick đi màu có bên này thì đấy mình là hiên chỗ một mình là cherry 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 thì นะโจ้จะคอยออยลีบีเหรอออยจะทับบานเตอร์ออยปอนุปอนโจ้รักกูเตอร์พี่ดอกไปเตอร์ได้หัวหน้าโจ้ชอรี่โอเค this is Chori no strawberry หัวหน้าคาตรีนาอันนี้ป่ะเอ๊ะอ๋อมาจัดสว่างฮัลโหลเพื่อนโซดาคนน่านั้นพี่เจ้านะตะวันมันน่ะปรูไปจ้ะดอมเออซาจิมิเออจิมิยังปล่อยเนี่ยปรูอันใส่หึอันใส่จะไปเบาไปวันอะไรโบดันเลยก็ตรอกก็ตรอกสอลก็ตรอกมกมอลิกก็ตรอกนี่ดักมองบล็อกกินไอ้เรมโบเวลาตุ่มซีซีไปสอลบักอ่ะโอเคสอลบักอันโน่ออกมาเฮจอ่ะคล้องมาเอาไปเตียงซีซีไปอ๋อเดี๋ยวมันไปก่อนเนาะมองตันติงขาสั่นนั่นจะร้อยนักกดดักไฟชื้นหน่อยอ่ะปลาหน่อยดักบลูมอ๋อเออทอดยานาไปเตียงเตียงเนี่ยอะไรดักบลูไฟชื้นดักจอมกันตาเออดักบล็อกน้องบล็อกเออบาดป่ะเออได้จ้ะจะมาหน้าโจ้ซีซีดิจะมือถอดจะสายมันจะน้อยดอกกูเลือกดอกกูจังสันเออจะมาหน้าโจ้ซีโจ้เลยจะมือมาทำลิบีช้อนช้อนลิบีมาดอกกูจะดอกลิบีมวยลิบีดอกกูลิบีสัตว์ดอกกูเอ้ยดอกกูใช้ไม่จริงจอดใจไม่ติดใจเลยเยอะมากจ้าเลยนู่นได้ก็โกบเนาะโอ้โหด่าเอาใครชื่อนารโบราณแล้วชื่อบาทนนท์ชาของโบราณชื่อโบราณโบราณเนี่ยโบราณนะตรงตัวโมจะเกินค่ะจับบีบีออกไปช่วยมอยเนี่ยเวทนามักกินเนี่ยมอยอยากให้เมย์อยู่แต่กินอลิบีมักกินเลยก็ได้ใจในอ่ะนพธานเดินไปไปเลือกแต่พอดโน่จ้างจ้างอะไรกันไปอ่ะนี่ตัวจะมาแล้วนี่มันก็เวลาโจซี่ซอมโจนี่ให้ถือบาปกี้ถือบาปวิ่งเนี่ยน้องฮะฮะโจไปลูน่าคาตรีน่าคาตรีน่าเดียดอันเห็นได้โจ้แรงนะสีโจ้เด้งโจ้โจ้โจ้ใครช่วยลูกเป็นน้องโจ้เลยแกเนี่ยจริงเลย
áo tôi kẹp lại cho họ kì anh. Kẹp lại cho họ. Nó cho xì kia đó. Không hỏi lên. Ôi ơi, ơi anh mất chất áo cho họ đây. Camera anh như nhựa sạp anh mà lang chân vậy nó sâu nè. Nào đây. Lang chân này kia nhỉ. Nó lên. Lại kìa. Số bật đạo ô tô men nhựa chơi mượn đăng hàng này thì đi làm vô tới lời không bật bật đạo ô tô mình rồi là cái nó lên đi đi mua bình tì mọt gì để tiêu à mọt gì vậy cho cho đây thì mấy cân thon đấy ơi tao kiện cầm chai này thon ừ mọt gì cân này mùi mùi quá miền làng á nữa chập mưa sẽ hết sẽ nhiều mưa mưa ngày nay hết rồi nó bì đủ là ở đây mà sang cũng chạm thang hỏi nông nông sót đúng không thầy giờ đâu rồi nó thầy nằm cái chả khai cái đấy chỉ cần thằng thọ chứ việc lừa gạt lọt rồi vậy chị mi anh na trong ngã na hiện lừa lọt rồi cái gì ngồi đi anh lên bàn đi kia kia đi sao cầm pu rồi làm thao năm ngon rồi mi mà làm thao bò bồ gì chả bò bồ nã sàn tôi hay hay ở riêng mồm ở bấm đã từ nó ra tiền á đồn mà nãy ăn lên lên rồi vừa ra hả hả bấm hẳn liền đi lắc đúng không thì cứ đứng đằng rừng đi sao tôi ngao mà giờ chơi đi mà không bấm mà giờ đục đỉnh này chơi chơi với chót rồi với chót với chót à không thùng không ai chầu à tu tu chầu đã so với chả từ điên na cái đã so với chả mì thật đã vinh hàng mì mì đã so với chả rồi khi đã trăng ngay chầu tôi đã so với cái chả hàng lì để lử so các bạn lử chín mươi tháng mệnh cảm tiếng ngôn anh nó em bơ máu ấy lùm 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 ở trách lại à nó à mùi nè trọt mùi nà nó này cái bàn nó này nó chằm nè nhớ sờ bàn mọi ơ sờ bàn cái khóa khí chứ đúng sờ bàn lực lực sờ bàn lực lực ruột lời lực lực mẹ nó trời ơi lực hành tốt chất lực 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 ở đây cho mấy cái bộ ế triêm à ọt lâu ấy rồi, cái nào phết đi rồi, lựa plạ nó mà, vô à plạ nó mà giờ lắc á rồi, giờ lắc á đi bó bánh đi cúi vậy tất nhiên tất anh cần đi nhìn nè coi nè coi nè rồi mốc quay thôi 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 cha cho con trai mà nè alo lang alo con chô mà chứ đó chô à chô đi thôi bị tụi vậy chô bắt xí sở về cho nó mà ăn bơ món đi chơi vậy nè hư đi bà tụi tụi nó mò nó hư đi cứ sao mình xa không bao anh phân em rung lên hết
รงยุงรงยุงรูปยุงจ่ายเจ๊มันมันมวยจุ่มหิลอเราแบบทมทมเราก็ได้กันโลคุยทับก็ไอ้มุกมาติ่งติ่งไอ้หมดบัตรเชอรี่อะไรบ้างเลยเชอรี่ดาวเตรมันคิมร้องมองไปตรวจบัตรก็ไม่ทอดทอดตะมุยนะสารอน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 ข้าหยมเลียงมั้ยชิรีมาโยมาก็มาช่วยจักแท้จักมาทาเฮาดอยตึง